힘들어. 굉장히 굉장히 힘들어요. 아침에 일찍 나가서 늦을 때까지 해도 이런 힘들은 없고 이 모델이 이제 아는 분들이 있고 위에서 기다릴 때 하고 연말 올라오고 그러면 왼쪽에 하면서 오른쪽에 있는 경우도 있어요. 이런 거 많이 피해갑니다. 특히 이제 금속관은 어떻게 한다고 그러지? 금속관이 소리가 난다고. 하나, 둘, 셋.
좋습니다. 자, 파이팅 한번 해주십시오. 화이팅! 자, 화이팅!